이번 시간에는 내가 뿅 하고 튀어오르는 전자레인지를 한번 만들어볼게요. 집에 누구나 하나쯤 있는 그 전자레인지. 시작하겠습니다. 네, 지금 지금 준비를 하도록요. 자, 이렇게 자몬색 이 양털은 이 소리에 따라 하는 거고, 안 하는 색의 양털에다가 소리블록, 레드스톤, 하로, 흑분, 이등으로, 한국이, 소원, 기술입니다. 30점! 먼저 이렇게 가지고 잘 보이게 이렇게 간식하고요. 이렇게 이어는 하면 별로 상관이 없어요. 이거 한 김에 이렇게 좀 짧게 축하를 해보겠습니다. 이거 상관없어요. 회색이? 내 정신 좀 봐. 이렇게 여기다 디스펜서를 설치하고 이거를 또 안쪽에 원래 이렇게 나잖아요. 왜 몰라? 이게 아무 효과도 없는 건가? 제가 다시 딴 양반을 해볼게요. 하나씩 뭔가 맑다, 그쵸? 자, 다음은 이렇게 회로를 그려주시면 됩니다. 소리블럭도 공부시간 내에 이거 건드시면 안 돼요. 이 야목도 설치하시면 안 됩니다. 자, 전자레인지 고기 냠냠 착한블럭도 이렇게 줍니다. 준비되시면 이렇게 넣어주시고 자, 나올까요? 구워져라 구워져라 구워 구워 오, 나옵니다. 자, 그럼 이렇게 달래서 이렇게 또 나왔네. 자, 그럼 이렇게 맛있게 잘 구워지는 이 전자레인지를 만들었습니다. 소리도 나고 얼마나 좋아요. 이게 집 상황극 할 때 잘 써주시면 좋겠습니다. 그리고 이거 똑같이 만드실 때는 그거 제출조? 아닌가? 쿠리님 출조거든요, 이게. 쿠리님 출조라고 말해주시면 돼요.